అందరికి శరారతి ఆడేళ్లకు మంగళారతి. ముందుగా ఏముంటాయి మన ముచ్చటాల నెత్తిరాతలు గీతలే కదా. చూడు రెడ్ లైన్స్. ప్రజాస్వామ్యాన్ని కాంగ్రెస్ సర్కారు చేస్తున్నదా ఫూలు? జూబ్లీ హిల్స్ లా షై పార్టీ పాటిస్తలేదట ఎన్నికల సంఘం రూలు. ఆంధ్రప్రదేశ్ రాష్ట్రానికి రెండో పారి వస్తున్నాడట మోడీ సారు. ఏర్పాట్లు బొంబాటుగా చేయాలన్నాడట సీఎం చంద్రాలు గారు. ఆయన కడుపులున్న కసి మొత్తం బయట పెడుతున్నాడు ఎమ్మెల్యే పాడి. కారు తరపున గెలిచి వేరే పార్టీలో చేరితే వాళ్ళ ఇంటి మీద చేస్తాడట దాడి. సాటి మంత్రిని దున్నపోతన్నందుకు చాలా మంది పెట్టిర్రు సున్నం. మొత్తానికి తప్పైందని క్షమాపణ చెప్పిండు బీసీ మంత్రి పొన్నం. తెలంగాణలో మలి సర్కారు గ్యాస్ బుడ్డీలకు వేస్తలేదట సబ్సిడీ పైకము. ఇచ్చిన మాట తప్పిండ్రని కోపానికి వస్తున్నది రాష్ట్ర మహిళా లోకము. జూబ్లీ హిల్స్ ఉప ఎన్నికల కోడ్ అమల్లో ఉన్నదన్న ముచ్చట కాంగ్రెస్ పార్టీ గాలికి వదిలేసిందా? అధికార పార్టీలో మేమే ఉన్నాము, మమ్మల్ని అడిగే ధైర్యం ఎన్నికల సంఘం వాళ్ళకే కాదు ఎవ్వలకు కూడా లేదు అనుకుందా? అగో ఏమైందే బాలన్న అట్టన పడితే అంటే ఇగో ఈ వీడియో చూసినాక అవు మరి కాంగ్రెస్ ఒంటెతు పోకనే పోతుందా అంటారు. ఇగో ఈ వీడియోను చూడండి, ముచ్చటంతా వెనక చిక్కి చెప్తా. జూబ్లీ హిల్స్లో ఉప ఎన్నికలు పెట్టబోతున్నట్టు ఎన్నికల సంఘం ఆఫీసర్లు మొన్ననే నోటిఫికేషన్ విడుదల చేసిరు కదా. ఎన్నికల కోడ్ అమల్లో ఉన్నదని ఏ పార్టీ జెండాలు కానీ లీడర్ల ఫోటోలు కానీ పథకాల పోస్టర్లు కానీ ఉండకుండా అన్ని చర్యలు తీసుకోవాలని ఎన్నికల సంఘం పెబ్బలు షై సర్కారు చెవుల వేసినా కూడా హైదరాబాద్లో ఎన్నికల కోడ్ అమల్లో ఉన్న జూబ్లీ హిల్స్లో కొన్ని జాగాల్లో అధికార పార్టీ ఫ్లెక్సీలు కటౌట్లు అట్లనే ఉంచి కారు పార్టీ లీడర్ల ఫ్లెక్సీలు కటౌట్లు కనిపించకుండా చేస్తుర్రట. జూబ్లీ హిల్స్లో సీఎం రేవంత్ సారు, టీపీసీసీ చీఫ్ మహేష్ కుమార్ గౌడ్ సారు, జూబ్లీ హిల్స్ షై పార్టీ లీడరు నవీన్ కుమార్ యాదవ్ సారు ఉన్న కటౌట్లనే అట్లే ఉంచిర్రట. ఇట్లా షై పార్టీకో రూలు, కారు పార్టీకో కానూను ఉంటుందా అని ఇప్పుడు ఈ వీడియోను ఇంటర్నెట్లో ఇరగమరగా దింపుకుంటా కారు పార్టీ లీడర్లు కాలుగానిన పిల్లులోలే శంగ ఎగురుకుంటా చెట్టు మీద కాకులు గదా ఒర్రినట్టు కారుకర్తలు కారు కూతలు కూస్తురట. తీసేస్తే అందరి ఫ్లెక్సీలు కటౌట్లు తీసేయాలి కానీ షై పార్టీలే తీసేయక కారు పార్టీలై మాత్రమే తీసేసుడు ఎంతవరకు కరెక్టి? అయ్యా సీఎం రేవంత్ సారు, మీరు మరి ఎన్నికల కోడ్ రూల్స్ మరిచిపోకుండా మీ ఆఫీసర్లకు చెప్పి షై పార్టీ ఫ్లెక్సీలను కూడా ఎక్కడికక్కడ ఏం లేకుండా తీసేయండి. ఉదకు మీరు 6 గ్యారెంటీలే అమలు చేయలేదని అదో పరిశాన్ ఉంటే ఇట్లా మీకు మీరు ఇట్లా ఇంత పెద్ద కటౌట్లు పెట్టుకొని తెలంగాణ సబ్బండ జాతికి ఏం సందేశం ఇస్తున్నట్టు సారు? సాటి లీడర్లకు ఇలువ ఇయ్యకున్నా కానీ ప్రజాస్వామ్యానికన్నా ఇలువ ఇయ్యండి అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు. ప్రధాని సారు మల్లోపారి ఏపీకి వస్తున్నాడట. మోడీ సారు వస్తుడు కాబట్టి ఏపీ మొత్తం ఎక్కదీపం వలె ఎలిగిపోవాలి, కర్నూలు జిల్లా కాంతులతోనే నిండిపోవాలి. ప్రధాని సారు పర్యటన మొత్తం పండగలేక వేయాలని సీఎం చంద్రాల సారు మంత్రులతోనే అనుకొచ్చిండట. ఏర్పాట్లు ఎట్టెట్లా చేస్తుర్రు ఏం కథ అన్ని ముచ్చట్లు అరుచుకుందాం పాండి. కర్నూలు జిల్లా ఓర్వకల్లు మండలంలో పెట్టిన జీఎస్టీ సంస్కరణల ఉత్సవ సభకు ఇట్లా ప్రధాని మోడీ సారు హాజరు పడతాడు కాబట్టి రాష్ట్రంలో ఉన్న పసుపు పార్టీ కార్యకర్తలు, కమలం పువ్వు పార్టీ కార్యకర్తలు, జనసేన పార్టీ కార్యకర్తలు కామన్ పబ్లిక్ ను కూడా గట్టిగానే మీటింగ్ కు పట్టుకరావాలని ఇట్లా చెప్పిండా అంటే చెప్పకుండా ఊకుంటాడా? ఖుద్దు దేశ ప్రధాని సారే కూటమి ఏలువడిలా రెండో పారి ఏపీకి రాబట్టే. అట్లనే శ్రీశైలం మల్లన్న స్వామి వారి గుడికి పోయి ప్రధాని సారు ప్రత్యేక పూజలు చేస్తాడు కాబట్టి గుడికాడ మొత్తం సకల సవలతులు చేసి ఎసొంటి తిప్పలు లేకుండా ఆంధ్రను అందంగా తయారు చేయాలని చెప్పుకొచ్చినట్టే ఉన్నాడట. అటు మంత్రులు కూడా మీరు రందిపడకుండే సారు, ప్రధాని సారే పరిశాన్ అయ్యేటట్టు ఏర్పాట్లు మొత్తం ఏకదం చేస్తాము, మోడీ సారే మెచ్చుకునేటట్టు సవలతులు చక్కదనంగా చేస్తామని అన్నారట. పైన పటారం లోన లోటారం అన్నట్టు పేరు గొప్ప ఊరు దిబ్బ అన్నట్టు మీరు ఏలుబడిలకు వచ్చిన కాడ నుంచి ఏపీ ఉన్నదట. ఇప్పుడు ప్రధాని మోడీ సారు వస్తాడని ఏర్పాట్లు ఏకదం చేయాలని చెప్తుండ్రు కానీ ఉదికు మీ కూటమి సర్కారు ఏలుబడిలకు వచ్చినాక ఆదివాసీ బిడ్డల ఆలతు మారుస్తారని అనుకుంటే ఏలుబడిలకు వచ్చి ఎన్ని దినాలు అవుతున్నా కానీ వాళ్ళ గోసలు అయితే తీరుస్తలేరు. అడవి బిడ్డలకు ఎవరికన్నా పానం బాగలేకపోతే దావకానకి వేసుకపోదామంటే డోలీల మోసుకుపోయేంత బాధలు ఉన్నాయి. చిత్తూరు జిల్లాలో ఉన్న శ్రీహరికోట నుంచి మొగులు మీదికి రాకెట్లు పంపేంత టెక్నాలజీ ఉన్న ఈ కాలంలో కూడా ఇప్పటికీ మీ మోడీ సారు 3 మాటల ప్రధానమంత్రి అయినాక, ముచ్చటగా మీరు కూడా 3 మాటల ఏపీకి ముఖ్యమంత్రి అయినాక కూడా ఇప్పటికీ ఆంధ్రప్రదేశ్లో అడవి బిడ్డలు ఉండే తండాలకు గూడాలకు తొవ్వలు సాపులు ఇవ్వంటే మీరు గతంలో ముఖ్యమంత్రిగిరి ఎంత చక్కదనంగా ఎలగబెట్టినరో ఇప్పుడెంత చక్కదనంగా ఎలగబెడుతుర్రో మీ మోడీ సారు ప్రధానమంత్రిగిరి ఎట్లా ఎలగబెడుతుండో దేశాన్ని ఎట్లా ఎలిగిస్తుండో చూస్తేనే అర్థమవుతున్నది అంటున్నారు ఈ ముచ్చటిన్నోళ్ళు.
జెడ్పీటీసీ ఎంపీటీసీ అభ్యర్థులుగా పోటీలో నిలబడదాం అనుకున్న వాళ్ళంతా ఇయ్యాలట సంది నామినేషన్లు వేసుకోవచ్చట. ఉదకు హైకోర్టులో బీసీ రిజర్వేషన్ బిల్లు విచారణ జరిపి కోర్టు వాయిదా వేసింది. న్యాయస్థానం న్యాయంగా తీర్పు చెప్పకముందే నామినేషన్లు వేసుకోవచ్చని ఇప్పుడు ఎవరన్నారే బాలన్న అంటారా? ఇగో చూడుని మీరే. అయ్యా తెలంగాణ కాంగ్రెస్ పెబ్బ అయిన మహేష్ కుమార్ గౌడ్ సారు ఇక చెప్పుర్రి. న్యాయవాదులతో పాటు ఇంప్లీడ్ అయినటువంటి మా బీసీ సంఘ నాయకుల యొక్క న్యాయవాదులు వారు వాదనలు వినిపిస్తారు. కోర్టు మా వాదనలు నమ్ముతుందని అనుకుంటా ఉన్నాం. రేపటి నుంచి నామినేషన్ ప్రక్రియ కూడా మొదలవుతా ఉంది. ఈయనరా ఏమంటుండో ఇక మస్తగానే అన్నాడు మొత్తం ముచ్చటి నుండి. ఇది అసెంబ్లీలో బిల్లు ప్రవేశపెట్టి అన్ని పార్టీల మద్దతుతో చట్టం చేయడం జరిగింది కాబట్టి ఇది కుల సర్వే జరిగిన తర్వాత ఎంపెరికల్ డేటా లభించింది కాబట్టి ఈ రాష్ట్రంలో 56.33% బీసీలు ఉన్నారనేటువంటి ఒక సైంటిఫిక్ మోడ్లో జరిగిన సర్వే తెలిపింది కాబట్టి ఈ రిజర్వేషన్ ఇవ్వడం న్యాయబద్ధమైంది అనేది మాట మా న్యాయవాదులు వాదనలో వినిపించినారు. అయ్యా మహేష్ కుమార్ గౌడ్ సారు, మీరు చెప్పినట్టు మీ షెయి సర్కారు ఇంటింటికి తొలి కులగణన సర్వే మంచిగానే చేపించింది. కానీ ఇప్పుడు మీ వకీల్ సాబు వాదనలు వినిపించినాక కూడా హైకోర్టుకి ఇట్లా రిజర్వేషన్లు బంధు పెట్టాలి, పాత రిజర్వేషన్ల పద్ధతులనే పంచాయతీ ఎన్నికలు అమలు చేయాలంటే అప్పుడేం చేస్తారు సారు? పిల్ల ఉట్టక ముందే కుల్ల గుట్టినట్టే ఉన్నది కదా మీరు చెప్తున్నది చూస్తే. మొదలు కోర్టు తీర్పు వచ్చేదాకా ఆగుంది సారు. అటెనక సిక్కి నామినేషన్లు వేసుకుంటారు. లేడికి లేచిందే పరగన్నట్టు షడబురుకులాడబడితిరి. మీ ముచ్చటెట్లున్నదంటే ఉడికేదాకా ఆగొచ్చింది కానీ ఉమ్మగిల్లేదాకా ఆగొస్తా లేదా అన్నట్టే ఉన్నది. ఒక ఎమ్మెల్సీ అయి ఉండి కోర్టుల కేసు విచారణలో ఉన్నాక కూడా తీర్పు రాకముందే నామినేషన్లు వేసుకోనరని ఎట్లా చెప్తారు సారు? అయినా మీ షెయి సర్కారు కులగణన సర్వే కొంచెం కూడా సక్కదనంగా చేయలేదట. కొన్ని పల్లెల్లో లేని కులాలకు రిజర్వేషన్లు వచ్చినాయట. అట్లనే కొన్ని జాగాల్లో బీసీలే లేకుండా ఉన్న దగ్గర కూడా బీసీ రిజర్వేషన్లు వచ్చినాయని జనాలు మీ రిజర్వేషన్లు నచ్చక మీ కాంగ్రెస్ లీడర్లకి ఇట్లా అడుదిక్కు వస్తే వాళ్ళ కథందో గట్టిగా అరుచుకుందామని ఆవేశంగా ఉన్నారట అంటుర్రు ఏ ముచ్చటిన్నోళ్ళు. కారు పార్టీ తరఫున గెలిచి మళ్ళా వేరే ఏ పార్టీల కన్నా పోతే వాళ్ళను తుక్కు చేస్తామంటుడు హుజూరాబాద్ ఎమ్మెల్యే పాడి కౌశిక్ రెడ్డి సారు. మరి బీఆర్ఎస్ తరఫున గెలిచి బీజేపీలకో షెయి పార్టీలకో పోదామని ఎవరనుకున్నారో, ఎవరిని ఉద్దేశించి ఆ మాట అన్నాడో ఏం కథనో మనం కూడా ఆడదాకా పోయి ఆయన్నే అడుగుదాం పాండ్రి. అయ్యా పాడి కౌశిక్ రెడ్డి సారు, మీ ఫ్రస్ట్రేషన్ మొత్తం చూపెట్టుండ్రి. రేపు ఎంపీటీసీ టికెట్లు, సర్పంచులు టికెట్లు, జెడ్పీటీసీ టికెట్ ఇచ్చిన తర్వాత మీ అందరినీ గెలిపించిన తర్వాత మీరు గిట్లా ఎవరన్నా పార్టీ మారితే తస్మా జాగ్రత్త, మీ ఇంటి మీదికి డైరెక్ట్ గా వచ్చి దాడి చేస్తామని కూడా హెచ్చరిస్తా ఉన్నా. అది ఎవరన్నా ఓడెక్కేదాకా ఓడ మల్లన్న, ఓడ దిగినాక తిన్మార్ మల్లన్న అన్నట్టు చేస్తే నడవది. ఇంటి మీదకి పోయి దాడి చేస్తాం అంటుండంటే సారుకు కారుకు కాలిచ్చిన వాళ్ళ మీద మంచిగానే అంటున్నట్టున్నది. అయ్యా పాడి కౌశిక్ రెడ్డి సారు, మీ పార్టీ గుర్తు మీద గెలిచి వేరే పార్టీలకు పోతారు అనుకుంటే మీకు ఇంత బాధ అనిపిస్తున్నది కదా. అప్పట్లో మీ బీఆర్ఎస్ ఏలుబడిలో ఉన్నప్పుడు కూడా మీ కేసీఆర్ సారు కాంగ్రెస్ పార్టీ వాళ్ళను గొర్రెలను కదా గొర్రెల దొడ్లకు తోలుకున్నట్టు మెడలు ఉంచుకుంటా కారు పార్టీ కండువాలు మెడలేసుకొని మీ పార్టీలకు గుంజుకోలేదా? అప్పుడు కూడా ఎందుకో కాంగ్రెస్ పార్టీలో గెలిచి మా పార్టీలకు ఎందుకు వస్తుండ్రని చెయ్యికి చేతులిచ్చి కార్ల కాలు పెట్టిన మీరు ఎందుకో అప్పుడు అనలేదు? అంటే మీ బీఆర్ఎస్ పార్టీ వాళ్ళు చేస్తే సంసారం, వేరే పార్టీ వాళ్ళు చేస్తే వ్యభిచారమా? అయినా ఇంకా తెలంగాణ రాష్ట్రంలో మీ బీఆర్ఎస్ పార్టీకి పతార ఉంది అనుకుంటురా? గా నడమ పెట్టిన ఎంపీ ఎలక్షన్లల్లా ఖుద్దు మీ ముఖ్యమంత్రి సారు బస్సు యాత్ర పెట్టుకొని బయలుదేరిన ప్రజలు బీఆర్ఎస్ పార్టీని దేక కూడా దేకలేదు. అయినా మీరు ఏ నమ్మకంతో ఇట్లా అంటుర్రో మీకే ఎరకుండాలే సార్ అంటుర్రు ఏ ముచ్చటిన్నోళ్ళు. బస్సుల మంత్రి బీసీ మంత్రి పొన్నం ప్రభాకర్ సారు దున్నపోత అన్నందుకు తప్పైందని మొత్తానికి ఒప్పుకున్నాడు. నేను మంత్రి అడ్లూరి లక్ష్మణ్ సార్ను దున్నపోత అనలేదు, నా సిబ్బంది మీదకి కోపానికి వచ్చినా అని చెప్పిండు కదా. ఇప్పుడు మళ్ళా ఒక తంతే వెనకకు దిగి తప్పైందని సారీ చెప్పిండు ఆయా బాలన్న అంటే చెప్తా పని. అయ్యా పొన్నం ప్రభాకర్ సారు మొదలు పెట్టుండ్రిగా. జరిగినటువంటి ఒక అపోహ వాటన్నిటి పట్ల నేను ఆ మాట అనకపోయినప్పటికీ దానికి పత్రికలో స్వీకరించినటువంటి ప్రకారంగా కొంత తన బాధపడినటువంటి మాటకు నేను క్షమాపణ కోరుతా ఉన్నా. ఇంకా మస్తగానే అన్నాడు మొత్తం ముచ్చటి నుండి. అటువంటి ఆలోచన లేదు నాకు, అటువంటి ఆ ఒరవడిలో నేను పెరగలేదు. కాంగ్రెస్ పార్టీ నాకు ఆ సంస్కృతిలో నేర్పలేదు కాబట్టి. అయ్యా పొన్నం సారు, మీరు దళితులను దగ్గరికి తీసేటోళ్లే అయితే మీకు కాంగ్రెస్ పార్టీ క్రమశిక్షణ నేర్పే ఉంటే మీరు సాటి మంత్రి అడ్లూరి లక్ష్మణ్ సార్ను అనలేదని చెప్పుడు కాదు సారు. మీరు మీ సిబ్బందిని కూడా దున్నపోతానే మాట ఎట్లా అంటారు? సిబ్బంది అంటే మీకు అంత చిన్న సూప? ఇప్పుడు సామాజిక న్యాయం అని బాతాల పోచెట్టికి మించి బాగానే బాతకాలు కొడుతుర్రు. అయినా మీరు ఇట్లా మంత్రి సారు బాధపడి ఉంటే క్షమించుండ్రి అని మంచిగానే అంటుండ్రు. కానీ అంతమంది ముంగట మాట అన్నాక మళ్ళా వాపస్ తీసుకుంటే అన్నమాట వెనకకు పోతుందా? పొయ్యి
ఇజ్జత్ మొత్తం పోనేపాయే. మీరు ఇట్లా తప్పైందని చెప్పినా కూడా అడ్లూరి లక్ష్మణ్ సార్ ముఖంలో మాత్రము మొన్నటిదాకా ఉన్న చిరునవ్వు అయితే కానొస్తలేదు. మలి సర్కార్ల మంత్రి అయ్యిండన్న మురిపెవను కూడా లేకుండా మీరు ఇట్లా దున్నపోతూ అనుడుతోని సారు మనసు చాలా నొచ్చుకున్నట్టే చేసిరు సారు. అందుకే ఇసొంటి జరగకుండా సాటి మంత్రులే కాదు సాటి మనుషులు కూడా బాధపడకుండా ఉండాలంటే నోరు అదుపులా పైసా పొదుపులా ఉండాలి అంటారు. ఇప్పటికైనా నోరు అదుపులా పెట్టుకొని పబ్లిక్లో మాట్లాడేటప్పుడు పద్ధతిగా మాట్లాడితే మీకు విలువ మీ ఇందిరమ్మ సర్కారుకు ఇజ్జత్ ఉంటుంది అంటారు ఈ ముచ్చటిన్నోళ్ళు. జూబ్లీహిల్స్ ఉప ఎన్నికల్లో షై పార్టీ తరఫున నిలబడే అభ్యర్థిని కాంగ్రెస్ పార్టీ ప్రకటించిందట. మలి ముఖ్యమంత్రి యనమల రేవంతాల సారు పని కట్టుకొని మరి దేశ రాజధాని ఢిల్లీకి పోయి షై పార్టీ పెబ్బలతోని చర్చల మీద చర్చలు జరిపి ఏ క్యాండిడేట్ నిలబెట్టిండు ఏం కథ అంటారా అన్ని ముచ్చట్లు కూడా నేను చెప్తా పాండ్రి. జూబ్లీహిల్స్ ఉప ఎన్నికల్లో షై పార్టీ తరఫున నవీన్ యాదవ్ సారు అయితేనే ఉప ఎన్నికల్లో కాంగ్రెస్ ను ఉద్ధరిస్తాడని షై పార్టీ పెబ్బ ఖర్గే సారు కాంగ్రెస్ అభ్యర్థిగా కన్ఫర్మ్ చేసిండట. జూబ్లీహిల్స్ ఉప ఎన్నికల్లో గెలవాలంటే ఆయనతోనే అవుతుంది. జూబ్లీహిల్స్ లో మంచి పచార ఉంది, పలుకుబడి పేరు కూడా గట్టిగానే ఉన్నాయి కాబట్టి నవీన్ యాదవ్ సార్కు టికెట్ ఇస్తేనే మంచిగుంటదని ఇషారా చేసి టికెట్ ఇచ్చిర్రట. ఇక టికెట్ వచ్చిందని ఎరకయి కాంగ్రెస్ పార్టీ కార్యకర్తలు చాలా మంది ఆయన ఇంటికాడికి చేరుకొని సంబురాలు చేసుకుర్రట. అయ్యా నవీన్ యాదవ్ సారు ఇల్లలకంగానే పండగ కాదు, టిక్కెట్ ఇయ్యంగానే గెలిచినట్టు కాదు. ఇప్పుడు మీ ముంగట 6 గ్యారెంటీల అగ్గి పరీక్ష ఒకటే కాదు, మీ రేవంతాల సారు 420 హామీల పరీక్షలు అన్నీ కూడా ఉన్నాయి. అన్నిట్లో మీరు నెగ్గుక రావాలి. అప్పుడు కదా సారు అసలైన సంబురాలు చేసుకునేది. గెలిచిన 100 దినాలనే 6 గ్యారెంటీలు అమలు చేస్తామని ఏలుబడిలకు వచ్చిన మీ కాంగ్రెస్ లీడర్లు ఒడ్డు చేరుకున్నాక తెప్పదలుగా పెట్టినట్టు 6 గ్యారెంటీలు 420ల హామీలు తుంగల దొక్కిరు. మీ వాళ్ళంతా 420లే అయ్యిండ్రని చాలా మంది అంటుంటే మీ షై పార్టీ లీడర్లు ఊర్ల పొంట కళ్ళబడి ఏమామి 6 గ్యారెంటీలు ఎప్పుడు అమలు చేస్తారు? ఇదేనా పాలకులం కాదు సేవకులం అని చెప్పుకున్న మీ కాంగ్రెస్ లీడర్ల పనితనము? ఇదేనా మీరు తెస్తామన్న మార్పు? ఇదేనా మీ ప్రజాపాలన అని ప్రజలు కూడా నిలదీస్తుంటే ఆ పార్టీ నుంచి టిక్కెట్ తెచ్చుకొని జూబ్లీహిల్స్ ఉప ఎన్నికల్లో మీరు పోటీలో దిగుతుండ్రంటే సాహసం అనే చెప్పాలి. పథకాలను కొలాయించింది లేదు కానీ మీదికెళ్ళి హైడ్రాను తెచ్చి పట్నంలో ఆగమాగం చేస్తున్నారని జనాలు తిప్పలు పడుతున్నారు. మరి ఇప్పుడు మీరు ఉప ఎన్నికల్లో నిలబడి పబ్లిక్ను మీ దిక్కు ఎట్లా మలుపుకుంటారు? పోయి ప్రజలతాన ఏమో ఇట్లా అడుగుతారు. పథకాలు కొలాయించకుండా ఇన్నొద్దులు తప్పించుకున్న మీ షై సర్కారు మంత్రులు ఎమ్మెల్యేలు ఎమ్మెల్సీలు ఉమ్మాడక్క లీడర్లు ఏం ముఖం పెట్టుకొని ప్రచారం చేస్తేందుకు పోతారో మీరు కూడా ఎట్లా ఓట్లు అడుగుతారో మీకే ఎరుకుండాలి సార్ అంటుర్రు ఏ ముచ్చటిన్నోళ్ళు. సహకారుల మంత్రి దామోదర రాజనరసింహ సార్కు 2 చెద్దర్లు కప్పిరాగానే ఆగానంత సలిజరం వచ్చిందట. మంత్రి సారు పెద్ద మనిషి పానబెట్లున్నదో మంచిగానే ఉన్నదా? దవాఖానలకు పోయి చూపించుకున్నాడా అంటే ఏమో మరి అన్ని ముచ్చట్లు మనకు కూడా తెలవాలంటే ఇప్పుడు ఎట్లున్నదో మనం కూడా పరామర్శించి అన్ని ముచ్చట్లు అరుచుకొని వద్దాం పని. ఏసీ రూముల్లోనే కూర్చొని ఆఫీసర్లను పిలుచుకుంటా మీటింగుల మీద మీటింగులు పెట్టి మంత్రి సార్కు సలిజరం ఎందుకు వచ్చిందో బయట వాననక వరదలనక ఎండనక సలనక దుమ్ముల తిరిగే మనిషి కూడా కాదాయే. అసొంటిది మంత్రి సార్కి ఎందుకట్లా జ్వరం వచ్చింది? పోయి పున్నం ముంగటినే మినిస్టర్ సారు పెయ్యి పుండు అవుడు ఏంది? పానం మెత్తమెత్తగా ఉండుడేంది? సలిజరం వచ్చిందంటే మంత్రి అయ్యిండని మనుషుల సారు మీద కోపం పెంచుకొని గిట్లా ఎవరన్నా పుణ్యం కట్టుకోవాలని గిట్లా ఎవరన్నా చూస్తుండ్రా ఎట్లా? అసలే ముఖ్యమంత్రి సారు ఫామ్ హౌస్ల మంత్రాలు ఏ ఇస్తుండని ఖుద్దు ముఖ్యమంత్రి సారే చెప్పే. మాజీ సీఎం సార్ ఏమన్నా పుణ్యం కట్టుకున్నాడా? మరి మంత్రి సారు ఇప్పుడు ఏడ ఉన్నాడు ఏం కథ అంటారా? నిమ్సు దవాఖానలే ఉండి జ్వరం తక్కువయ్యేటట్టు డాక్టర్లతోనే సూదులు మందులే ఇప్పించుకుంటున్నాడట. అయ్యా మంత్రి దామోదర రాజనరసింహ సారు 6 గ్యారెంటీలు అమలు కాలేవని నెలకు మహిళలకు ఇస్తామన్న 2500 రూపాయలు ఇంకా ఇయ్యలేదని జనంకు ఇచ్చిన మాట నిలబెట్టుకోలేదని గిట్లా కుదెం పెట్టుకుంటే అట్లా జ్వరం వచ్చిందా? మీరే ఓ పారి మంచిగా అయినాక చెప్పుర్రి సార్ అంటుర్రు ఏ ముచ్చటిన్నోళ్ళు. తెలంగాణ మలి సర్కారు గ్యాస్ సిలిండర్ సబ్సిడీ పైసలు ఏసుడే బదువెట్టిందట. ఉదికు షై సర్కారు మహిళలకు 500కే గ్యాస్ బుడ్డి పథకంను అందిస్తున్నామని చెప్పుకుంటుంటే ఇప్పుడు సబ్సిడీ పైసలు రూపాయి కూడా పడతలేవని ఎవరన్నారే బాలన్న అంటారా? ఇప్పుడు ఆ ముచ్చట్లు మన ముచ్చట్ల దాకా ఎందుకు వచ్చా అంటే ఎందుకు వచ్చినాయి. తెలంగాణలో ఏలుబడిలకు వచ్చిన షై సర్కారు అసెంబ్లీ ఎన్నికల ముంగట చెప్పినట్టు ఏలుబడులకు రాగానే మహిళలకు గృహలక్ష్మి పథకం కింద 500కే గ్యాసు బుడ్డి పథకను కొలాయిస్తాము. గ్యాసు తీసుకున్నప్పుడు మీరు కట్టిన పైకంలా 500 మాత్రమే పట్టుకొని తతిమ పైసలు మీకు సబ్సిడీ కింద సర్కారు ఉల్టా మళ్ళా వాపసు మీ అకౌంట్లకు వేస్తుందని ఏతులకు చెప్పిందట. ఏలుబడిలకు వచ్చి 22 నెలలు అవుతున్నా కూడా ఏడ కూడా సబ్సిడీ పైసలు పడతలేవట. పేరుకు 2-3 నెలలు మాత్రమే వేసిండ్రు తప్పితే ఇప్పటి వరకు అర్హులైన అందరికీ ఎలేదట.
అయ్యా సీఎం రేవంత్ సారు, మీ షై సర్కారు ఏలువడిల 1 కోటి మంది మహిళలను కోటీశ్వరాలను చేస్తామని ఎన్నికల ముంగట ఏతులకు అంటిరి. ఇప్పుడు ఏలువడిలకు వచ్చి ఇన్ని దినాలు అవుతున్నా ఎనుగుల చిప్ప ఎనుగులనే అన్నట్టు ఏలువడి ఎవడితిరి. మీ మలి సర్కారుకు ఆడబిడ్డలంటే ఆత్మనే ఉంటే గౌరవమే ఉంటే మొదలు మీరు ఎన్నికల ముంగట ఇస్తామన్న మహాలక్ష్మి పథకం కింద నెలకు 2500 రూపాయల పథకంను కొలాయించుర్రి. అట్లనే 500 గ్యాస్ సిలిండర్కు సబ్సిడీ పైసలు ఎంటదెంట పడేటట్టు ఇక మధ్య ఇయ్యండ్రి. చేయుత పథకం కింద పెరిగిన పింఛన్లు ఇయ్యండి సార్ అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు. దవాఖాన్ల మంత్రి దామోదర రాజనరసింహ సార్ చూసుకుంటారా, దవాఖాన్ల శాఖలో కొందరు వైద్య శాఖ ఆఫీసర్లు ఆడోళ్లను తాకరాని తావుల దాకుకుంటా ముట్టరాని తావుల ముట్టుకుంటా అంతా గలీజ్ చేస్తుర్రట. ముఖ్యమంత్రి పోలీసు మంత్రి అంటే బుగులు లేకుండానే వాళ్ళు అట్లా చేస్తుర్రా, లేకుంటే సీఎం సార్ పట్టించుకుంటలేడని అట్లా చేస్తుర్రా అంటే అరుచుకుందాం పండ్రి. షీటిములు పెట్టి ఆడోళ్లను సతాయించుతున్నోళ్ళ శిలుము తీస్తున్నాము. మహిళలను ఏ ప్రభుత్వ ఆఫీసులో అయినా ప్రైవేట్ ఆఫీసులో అయినా బనాయిస్తే వాళ్ళ మహిళా పోలకు మంచిగా తీస్తున్నామని తెలంగాణ పోలీసులు చెప్తుంటే, వాళ్ళు తలుపు పెట్టి చెప్తుంటే కొందరు దవాఖాన్ల శాఖలో పనిచేసే ఉద్యోగులు మాత్రము కొలుపు పెట్టి ఇన్నట్టే చేస్తున్నారట. మరి పోలీసు మంత్రిగా ముఖ్యమంత్రి యనమల రేవంత్ సారు పోలీసు డిపార్ట్మెంట్ను చక్కగా నడిపిస్తలేడు. ఇంకా దవాఖాన్ల శాఖలో మేము చేసే దరిద్రాన్ని ఏం చూస్తాడు అనుకుంటారో ఏమో గానీ హెల్త్ డిపార్ట్మెంట్లో కొలువు చేద్దామని దరఖాస్తు పెట్టుకుంటే హైదరాబాద్ కోటిలున్న ప్రజారోగ్యం ఆఫీసులో నువ్వు పదోన్నతి పొందాలంటే అచ్చరాల 2 లక్షల రూపాయలు లంచం ఇయ్యాలి. లంచంతోని పాటు మంచం మీదకి కూడా ఎక్కి మాతోని తను పంచుకుంటేనే తమరికి ప్రమోషన్ వస్తుంది అన్నట్టు ఎమోషనల్ బ్లాక్మెయిల్ చేసుడు పెడితే బిడ్డ మహిళా ఉద్యోగులంటే మీరు ఆడిచ్చినట్టు ఆడే ఆట బొమ్మలు అనుకుంటుర్రా? మీ పని ఎట్లా చేపియాలనో నాకు మా ఎరికే అని ఇంత దవాఖాన్ల శాఖలో ఎంతమంది దరిద్రులు లోకమంతా తెలిసేటట్టు చేస్తా అని దవాఖాన్ల మంత్రి దామోదర రాజనరసింహ సార్ కాడ నుంచి హెల్త్ సెక్రటరీ క్రిస్టినాకు అట్లనే ఇంకా చాలా మంది ఆరోగ్య శాఖల పనిచేసేటోళ్లకు బాధిత మహిళ నోటీసులు పంపితే తిరిగి ఆ కేసుల దామోదర సారు చిక్కుకునే కాడికి వచ్చింది. అరే ఇప్పుడిప్పుడే ఆడోళ్ళు అన్ని రంగాల రాణించుకుంటా మొగోళ్లతోని పాటు ఆడోళ్ళు సరిసమానంగా పని చేసుకుంటా సమాజంలో ఇలువగా బతుకుతుంటే ఇట్లా ఇబ్బందులు పెట్టుడేందో. మరి ఎవ్వరు లంచము మంచం అంటురో వాళ్ళ భార్యలను బిడ్డలను కూడా ఇట్లనే వేరేటోళ్ళు వేధిస్తే ఎట్లుంటుందో అట్లెందుకు అందరూ ఆలోచన చెయ్యరో? వాళ్ళ భార్య బిడ్డల లెక్క వేరే ఆడోళ్ళు కాదా అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు. తెలంగాణ రాష్ట్రంలో ఉన్న బీసీలను ఏలుబడిలకు వచ్చిన మలి సర్కారు పురాగా బలి పశువులను చూస్తున్నదట. అగో బీసీలకు 42% రిజర్వేషన్ కూడా ఇస్తున్నట్టు జీవో కూడా తీసుకొచ్చి పంచాయతీ ఎన్నికలకు పోతున్నామని కూడా షై పార్టీ వాళ్ళు చెప్తుంటే బీసీలను బలి పశువులు చేసుడేందే బాలన్న అంటే ఈనుండ్రి. అయ్యా మాజీ మందు మంత్రి శ్రీనివాస్ గౌడ్ సారు బీసీలను నిజంగానే కాంగ్రెస్ సర్కారు బలి పశువుల చూస్తున్నదా? ఈ రాష్ట్రాన్ని మీ దేశ రాజకీయాల గురించి ఒక ప్రయోగశాలగా మార్చి బీసీలను పిచ్చలం చేయాలని ఇలా ఒకరికొరు కొట్టుకోవాలి తన్నుకోవాలని చెప్పి ఆర్థికంగా దివాలా తీయాలని చెప్పి ఒక మహారాష్ట్ర ఎలక్షన్ గురించేమో కులగణన, మహారాష్ట్రలో పోయి కులగణన చేసిన చూసినామని చెప్పడానికి. ఇప్పుడు బీహార్ ఎలక్షన్ గురించి ఇప్పుడు ఈ జివో అంటే మీ దేశ రాజకీయాల గురించి తెలంగాణ బీసీలను బలిపశం చేయడానికి మీరు ఉపయోగించుకుంటా ఉన్నారు. అయ్యా ముఖ్యమంత్రి యనమల రేవంత్ సారు బీఆర్ ఎన్నికల గురించే బీసీలకు 42% రిజర్వేషన్ అని తెలంగాణలో మీరు డ్రామాలు ఆడుతుండ్రా? బీఆర్ఎస్ లీడర్ కమ్ మాజీ మంత్రి శ్రీనివాస్ గౌడ్ సారు చెప్తున్నది కూడా నివోదేనేనా? రాష్ట్రపతి మేడం దగ్గర బిల్లు పాస్ కాకనే పాయే, గవర్నర్ సార్ దగ్గర బీసీ బిల్లు పెండింగ్లనే ఉన్నా కూడా మీ రాష్ట్ర ప్రభుత్వం తరఫున జీవో తీసుకొచ్చి బీసీ బిల్లు చట్టము కాకముందే మీరు కూడా ఎన్నికలకు పోవుడు మీకు కూడా మంచిగానే అనిపిస్తున్నదా? ఆ ముచ్చట కూడా మీరు చెప్తేనే ప్రజలకు మంచిగా మనసుకు పట్టేటట్టు ఉన్నది. ఏం రిజర్వేషన్లో, ఏం చట్టాలో, ఏం జీవోలో, ఏం రాజకీయాలు, రాజకీయం పార్టీ లీడర్లు చేసే చట్టాలు, పొలిటికల్ లీడర్ల రాజకీయాలు చూస్తుంటే ఇవి ప్రజల కోసం చేస్తున్న చట్టాల లెక్క లేవు, వాళ్లకు వాళ్ళు మలుచుకునే చట్టాల లెక్క ఉన్నాయి. అయ్యా శ్రీనివాస్ గౌడ్ సారు కులగణన చేసి కాంగ్రెస్ సర్కారు రాజకీయం చేస్తే అప్పట్లో మీ కేసీఆర్ సారు సకల జనుల సర్వే చేసే, మరి ఆ సర్వేను ఏమంటారు? దాన్ని కూడా రాజకీయం కోసం చేయలేదా? ఆ ముచ్చట కూడా మీరు చెప్తేనే బాగుంటుంది. మీరు వాళ్ళను మీరు అనుకుంటా ఇట్లా ఎన్నొద్దులు పొద్దు గడుపుతారో ఏమో మీకే తెలుసుండాలి సార్ అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు. తెలంగాణ రాష్ట్రంలో దగ్గుదానికి అస్సలకే వాడొద్దని రాష్ట్రంలో ఏలుబడిలో ఉన్న కాంగ్రెస్ సర్కారు దగ్గు మందును పురాగా బ్యాన్ చేసిందట. అగో దగ్గుతానికి అమ్మకుంటా ఆపేస్తే మరి దగ్గులేసిన వాళ్ళు ఏం తానికి తాగాలి? అసలు అట్లెందుకు దగ్గు మందు మీదనే మలి సర్కారు మనసు పెట్టి మరీ బ్యాన్ చేసింది అంటే అన్ని ముచ్చట్లు చెప్తా పాని. తెలంగాణలో మలి సర్కారు ఏలుబడిలకు వచ్చిన కాడ నుంచి చేతులు గాలినాక ఆకులు పట్టుకున్నట్టు కొన్ని పనులు ఉల్టా పల్టా చేసుకుంటా వస్తున్నదట. గాని ఒక దగ్గుతానికి ముచ్చట్ల మాత్రము చేతులు గాలక ముందే ఆకులు పట్టుకునే అవసరం కూడా రావద్దన్నట్టే నిర్ణయం తీసుకున్నదట. అగో అట్లనే బాలన్న అంటే మొన్నటిదాకా మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో దగ్గుతానికులు తాగితే అవి వడక కొంతమంది పిల్లలు చచ్చిపోయినరని ఎరకైంది కదా. అందుకే ఆ మందు తాగితే ఇంకెంతమంది పానాలు పోతాయో. గుజరాత్ రాష్ట్రంలో సూది మందుల కంపెనీల తయారైతున్న ఆ తానికు నికాలస్ది వస్తలేదు, అంతా కల్తీది వస్తున్న
జరుగుతున్నదని పసిగట్టిన రేవంతాల సారు సర్కారు రేపకల్లా దగ్గుమందును తెలంగాణ రాష్ట్రంలో అమ్మొద్దంటే అమ్మొద్దని చెప్పేసిందట. ఎవరి దగ్గరనన్నా తానికు సీసాలు స్టాక్ ఉంటే వీటిని కూడా తీసుకుపోయి పారేసుడే తప్పితే వీటితో ఫాయిదా ఏమి ఉండదట. మరి అవి ఏ కంపెనీ తానికు సీసాలు అంటే ఒకటి రీలైఫ్, ఇంకొకటి రెసిపీ ఫ్రెష్, టీఆర్ రెండింటిని కూడా బ్యాన్ చేసిందట. కాబట్టి అవి కూడా దగ్గుతానికు అని ఎవరన్నా ఇస్తే తీసుకోకుండ్రి, పానాల మీదకి తెచ్చుకోకుండ్రి అంటుర్రు ఏ ముచ్చటిన్నోళ్ళు. స్థానిక సంస్థల ఎన్నికల్లో మన ఊరి తరపున నువ్వు కూడా పోటీ చేసినామనుకో మంచిగుండదు బిడ్డ అని తుకుడలు ఏడి కాడికి నరికేస్తాం ఏమనుకుంటున్నామని సర్పంచ్గా పోటీ చేద్దాం అనుకున్న ఓ అభ్యర్థి ఇంటి మీదకి పోయి లొల్లి చేసిర్రట. ఆయన బండిని పొట్టు పొరక చేసిర్రట. సర్పంచ్ ఎన్నికల్లో స్వతంత్ర అభ్యర్థిగా పోటీ చేస్తే తునకలు చేస్తామని జగిత్యాల జిల్లా మల్లాపూర్ మండలం గుండంపల్లి ఊళ్ళే ఈ అన్నను బెదిరిస్తున్నారట. అంతేకాదు ఎవ్వలేంది చూసి ఆయన ఇంటి మీదకి పోయి బండి మొత్తం పొట్టు వలగొట్టిరట. ఇంకా కాగితం మీద కూడా ఇట్లా రాసిండ్రు, ఇప్పుడు బండి తర్వాత నువ్వే బిడ్డ అంటే బండిని బాషింగాలు చేసినట్టే నిన్ను కూడా తునకలు చేస్తామని ఊరు పేరు తెలవని ఆకాశ రామన్న ఎవడో ఇట్లా రాసిపోయిండట. ఎన్నికలు అంటేనే ప్రజాస్వామ్యబద్ధంగా పద్ధతిగా జరుగుతాయి. ఎన్నికల రిజర్వేషన్లు వస్తే ప్రజల కోసం పనిచేస్తాము, జనంకు సేవ చేస్తాము అనుకున్న ఎవరైనా పోటీ చేయొచ్చు, ఎంతమంది అయినా పోటీలో ఉండొచ్చు. పోటీ చేసే హక్కు అందరికీ ఉంది. అసోడిది ఇట్లా చేయకమని ప్రజాస్వామ్యానికి విరుద్ధంగా ఇట్లా చేసుడు ఏంది? తెలంగాణ రాష్ట్రంలో కాంగ్రెస్ సర్కారు వస్తే మార్పు వస్తుంది అనుకుంటే ఏమో అనుకున్నాం కానీ మళ్ళీ సర్కారు వచ్చినాక స్వతంత్ర అభ్యర్థులనే బెదిరించేంత మార్పు వస్తుంది అనుకోలేదు. మరి ఇట్లా చేసిన వాళ్ళు ఎవరో వాళ్ళను దొరకబట్టి పోలీసులు ఏమన్నా చర్యలు తీసుకుంటారా, లేకుంటే షెయి సర్కార్లా ఇట్లనే చెలరేగిపోతారు అని ఊకుంటారా చూడాలంటారు ఏ ముచ్చటిన్నోళ్ళు. ఇగో ఇవి అలాంటి తెచ్చిన ముచ్చటెట్టునే అసలు ఎస్ఎస్సీ డిజిటల్ బాగా సబ్స్క్రైబ్ చేస్తారు, బాగా కమెంట్ చేస్తారు, బాగా లైకులు చేస్తారు, బాగా షేర్ చేస్తారు. ఇట్లనే ఆదరించారు. ఇక్కడ ముచ్చలు ఇచ్చి మీకు వినిపిస్తూనే ఉంటా మరి సెలవు చెనార్తి దండం పబ్బతికేమైనా ఉంటే అన్ని.